사랑하자면 너를 사랑하고 있다는 말이야. 하지만 나는 말할 수 없단 얘기야. 하루가 또 지나도 난 항상 제자. Yeah. 너의 뒤에선 항상 너를 쳐다봐. 너의 옆에선 항상 땅을 쳐다봐. 넌 알지 못했니 어색하게 애써 외면을 했던 거. 우리 우연히 스쳐 지낼 때마다 서로 반갑게 지나쳐갈 때마다 넌 알지 못했니 너무나도 저주였던 걸 말이야. 그 모든 순간들은 결코 우연들이 아니었어. 사랑의 크기만큼이나 두려워하는 나의 바보 같은 모습. 말하자면 너를 사랑하고 있다는 말이야. 하지만 나는 말할 수 없단 얘기야. 하루가 또 지나도 난 항상 제자리에. 바이! 들어오세요, 들어오세요. 야, 들어오세요. 우리 편이지만 정말 잘한다. 아, 내가 큰일 났네. 아, 우리 편 정말 잘한다. 우리 편. 윤성호 씨. 야. 아니, 댄스를 하겠는데 이건 뭡니까? 네. 점프, 점프. 난 살다 살다 이거 처음 봤네. 아까 춤 추다가 박희순 씨가 네. 옆에서 개구리처럼 뛰라고 그래야 방송에서 뜰 수 있다고. 지쳤어, 지쳤어, 지쳤어. 아, 정신 사나워서 가서 틀리보 했어요. 네. 네. 어쨌든 중간중간 개구리 쇼 보도록 네. 하겠습니다. 자, 이어서. 뭐라도 하려고. 아, 힘들어. 왕배랑 이주영 씨입니다. 네. 룰렛 돌려. 주세요. 네. 멈춰. 혼주라 남자는 여자를 귀찮게 해. 아 맞죠. 남자를 귀찮게 합니다. 예. 어? 인정하시는 아싸. 거예요? 아. 사랑할 때 그는 씩씩한 남자였죠. 밤하늘에 별도 달도 따주마 믿어온 약속을 하더니 이제는 달라졌어. 그는 나보고 다 해달래. 애기가 되어버린 내 사랑 당신 정말 미워 죽겠네. 사실은 남자는 여자를 귀찮게 하죠. 애정이 있으니까 그런 거예요. 그래요? 그럼요. 예, 예. 정한영 씨도 저 부인 좀 귀찮게 하시죠? 어, 나? 아주 아주 격하게 공감하셨어요, 예. 이 노래. 남자가 귀찮게 하는 건 좋아하기 때문에. 그렇죠. 예, 맞습니다. 초등학교 때부터 귀찮게 하잖아요. 고무줄 끊고 끊고 이렇게 하거나 뭐 이러면 예, 귀찮게 하는 거. 꼭 거길 또 쑤신다 이렇게. 자, 정한영 씨하고 다시 가 있습니다. 룰렛 돌려. 주세요. 주세요. 멈춰! 최한 가을띠우 선수. 그리움 눈처럼 쌓인 거리를 나 혼자서 걸었네. 미련 때문에 얼굴이